ญาติโยมเน่อ เข้ามาฟังมาผ่อมาก่อยแหมกำนึ่ง ขอสุมาอภัยญาติโยมตางวิทยุตวยเน่อ ตี้ฟังตางวิทยุ แล้วก็ดักไปก้าอี้นะ เพราะว่าสัญญาณขัดข้องเนาะ ญาติโยมมีปัญหา บ่าเดี่ยวนี้ดีแล้ว ดีแล้วเน่อ ญาติโยมเน่อ ดีแล้ว เอาละ เอามาอู้กั๋นเรื่องของพลังอานุภาพห้าประก๋าน จากซมซานจะกลายเป็นชื่นชม ปี้น้องศรัทธาจะทบทวนว่า พลังแห่งอานุภาพข้อตี้นึ่ง มีพุทธานุภาพและเทวานุภาพ ในก๋านสวดมนต์ไหว้พระทำเป๋นประจ๋ำจะดีงามเสมอเน่อ ญาติโยมเน่อ พลิกลบให้เป็นบวก จะพลิกลบให้เป็นบวก แล้วก็สอง สัจจานุภาพ ก็คือต้องมีสัจจะต่อตั๋วเก่าเฮา ตั๋วคนอื่นตวย จากป้อจากแม่ สามีภรรยา ทุกคนทุกท่าน เฮาจะต้องมีสัจจะ มีสัจจานุภาพต่อกั๋น อยู่ตวยกั๋นในความจริงใจ๋ ข้อตี้สาม จิตตานุภาพ ญาติโยม จิตตานุภาพก็หมายความว่ามีจิตตี้เข้มแข็งแน่วแน่ มุ่งตรงต่อสิ่งใดสิ่งนึ่ง หรือหลายๆ สิ่งตี้เฮาต้องก๋าน และตี้ว่าจะคว้ามาหื้อได้ อันนี้คือจิตตานุภาพ มาเถิงข้อตี้สี่ เอาละ ต๋าเจ้ามาเถิงข้อนี้แล้วพับไปเลยนะ ข้อตี้สี่ ญาติโยม เทคโนโลยานุภาพ ปี้น้องศรัทธาฟังแล้วอาจจะ โอ๊ะ บ่คุ้นหู บ่คุ้นต๋าสักหน้อย ตุ๊เจ้านี่ยังเซาะว่าหาไปเลยก้า กูเตอข้าเจ้าเขา แม่อี่ป้อเขาได้ยินก้า เทคโนโลยี หรือเทคโนโลยี อันนี้โจ๊ะโละมา เทคโนโลยานุภาพ ต้านตังหลายฟัง เทคโนโลยานุภาพสมัยปัจจุบัน เปิ้นฮ้องว่าใจ๊พลังแห่งเทคโนโลยี ใจ๊พลังแห่งสื่อโซเชียลมีเดีย ใจ๊เฟซ ใจ๊ไลน์ หรือข้อมูลอะหยังต่างๆ ให้ครอบคลุม ถูกต้อง ปิ๋นไปในตางตี้ดี ตี้สร้างสรรค์ ตี้มั่นคงต่อจีวิต บ่สร้างความแตกแยก เพิ่มพลังบวกให้กับตัวเราเอง นี่คือเทคโนโลยานุภาพ เฟซบุ๊ก ไลน์เนี่ย ต้านตังหลาย หรือว่าเทคโนโลยีเนี่ย ถ้าเฮาใจ๊ให้มันเป๋นประโยชน์ มันก็จะเกิดประโยชน์ อย่างดาราบ่าเดี่ยวเนี้ย เปิ้นใจ๊ไลฟ์สดขายของ ร้านก๊าร้านขายหยังต่างๆ ไลฟ์สดขายของ ส่งของหื้อลูกก๊าลูกขาย แม้กระทั่งว่าครูบาอาจ๋ารย์พระสงฆ์องค์เณรเอง ก็ใจ๊เฟซบุ๊ก ใจ๊เทคโนโลยีเนี่ย ให้เป๋นประโยชน์ เอาธรรมะ เอาศีลธรรม เอาสิ่งดีๆ แนวคิด ข้อคิด พลังงานบวก ส่งผ่านไปหน้าจอมือถือ ส่งผ่านไปในระบบอินเทอร์เน็ต เข้าถึงทุกบ้านทุกช่องหอเฮือน ได้ฮับพลัง ได้ฮับกำอู้ ฮับก๋ำลังใจ๋จากตุ๊เจ้าพระเณร หรือดีเจ หรือครูบาอาจ๋ารย์ตังหลาย นี่คือใจ๊เทคโนโลยานุภาพ เป๋นอานุภาพในข้อตี้สี่ ญาติโยมสาธุชนตังหลาย เฮามีไลน์ เฮามีเฟซบุ๊ก เฮาก็จะต้องใจ๊หื้อเป๋นประโยชน์ ในตางกลับกั๋น หลายท่านหลายคนใจ๊สื่อ ใจ๊เทคโนโลยีเนี่ย ในตางลบ ในตางตี้จะหื้อชีวิตวิบัติ บ่เกิดความเจริญงอกงามไพบูลย์ แต่ในตางกลับกั๋น ญาติโยมก็ใจ๊ในสิ่งตี้ดี แชร์ธรรมะ แชร์เนื้อหาสาระดีๆ หล้าต๋ามหล้า ตุ๊เจ้าก็ปะ ต้านตังหลาย แจ้งแจ้ง ตี๋ 2 ตี๋ 3 ติ๊งนอง ติ๊งนองว่ะ โห ก็ข้าก่ำลังลุกมาเข้าห้องน้ำ หามาส่งไลน์ว่ะ เปิดผ่อเป๋นว่า อี่แม่คนนึ่ง สวัสดีวันเสาร์ว่ะ อ๋อ ผ่อยังตุ๊เจ้าฮู้ว่าเป๋นวันหยังแต๊ เออ แต่มันเป๋นสิ่งตี้ดีนะ ถือว่าเป๋นสิ่งตี้จรรโลงใจ๋ ญาติโยม ทักทายฮู้จักปราศรัยกั๋น ญาติโยมสาธุชนตังหลาย นี่คือพลังแห่งพุทธ เอ้ย พลังแห่งเทคโนโลยานุภาพ ใจ๊หื้อมันมีอานุภาพ มันก็จะเกิดประโยชน์ ข้อตี้ห้า ญาติโยมสาธุชน ข้อตี้ห้า ธรรมานุภาพ นี่สำคัญ ธรรมานุภาพ เป๋นพลังแห่งธรรมะ ใจ๊เกี่ยวกับก๋านเข้าวัดเข้าวา ใจ๊เกี่ยวกับก๋านไปก๊าไปขาย ใจ๊เกี่ยวกับก๋านสอนหนังสือหนังหาละเอ็ดละอ่อน ใจ๊เกี่ยวกับก๋านใจ๊จีวิตทั่วไปทุกวันนี้ ธรรมานุภาพ ใจ๊อย่างใด ครองศีลหื้อได้ห้าข้อ ครองต๋นหื้อได้ ครองใจ๋หื้อเป๋น แล้วจะมีชัยในที่ทุกสถานในการทุกเมื่อ ญาติโยมฟังธรรมะ ฟังวิทยุอะหยังต่างๆ จะไปสักแต่ว่าธรรม ตุ๊เจ้าพระเณรเปิ้นเตสน์ไปสอนไป เปิ้นหวังตี้จะหื้อก๋ำลังใจ๋ หวังตี้จะแบ่งปันธรรมะ แบ่งปันสิ่งดีๆ กับญาติโยม ส่วนนี้เรียกว่าพลังงานบวก พลังงานบวกเพิ่มไป เพิ่มไป เพิ่มไปหื้อเลยๆ ญาติโยมก็จะได้ฮับ เมื่อต้านตังหลายมีพลังบวก พลังกาย พลังใจ๋ก็จะเพิ่มเติมขึ้นมา เสริมส่งขึ้นมา หลายท่านหลายคน โอ้ ท้อถอยในจีวิต น้อยอกหมองใจ๋ ข้ายังตุ๊กข์ล้ำเหลือ ข้ายังเป๋นหนี้เป๋นสิน ข้ายังบ่มีลูกอย่างเปิ้น มีกิ๋น มีใจ๊ มีโผ มีเม มีหั้น มีนี่ มีบ้าน โอ้ย สะปะ เป๋นพลังงานลบ ลบ ลบ ต้านตังหลายกึ๊ดจาใด สภาพจิตใจ๋ สภาพชีวิตก็จะเป๋นจาอั้น เปิ้นว่าอั้น เถิงบอกว่าลุกเจ๊ามาเนี่ย อวยพรหื้อตั๋วเก่า ชื่นชมตั๋วเอง หื้อก๋ำลังใจ๋ หื้อพลังงานบวกตั๋วเก่า เปิดประตู๋ห้องมาปึ๊บ เจอแสงสว่าง โอ้ ดีใจ๋เน่อ วัน แล้วก็ลูบจิตใจ๋ ลูบหน้าอก กอดตั๋วเก่า เจ๊านี้เฮามืนต๋ามาผ่อโลก ผ่อหั้นผ่อนี่ได้แล้ว เฮามีบุญอยู่เนาะ แตกตื่นมืนต๋า นึ่งข้าวเป่าไฟเสร็จสรรพเรียบร้อย หื้อก๋ำลังใจ๋ตั๋วเก่า เออ วันนี้ข้าจะมีบุญแล้ว วันนี้ข้าจะไปบ้านหั้นบ้านนี่ จะออกจากบ้าน จะมีเงินมีทอง จะร่ำจะรวยแล้ว จะได้โจคได้ลาภแล้ว อวยพรปันปอนหื้อตั๋วเก่า พลังงานบวกมันก็จะเข้ามา ต้านตังหลายหลายท่านหลายคน โอ้ วันนี้เจ๊ามานี่ผ่อหน้าอี่ตั๋วนั้นควายบ่า กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง อากาศฮ้อนล้ำเหลือ ไปไหนก็บ่ได้บ่ม่วน เงินก็บ่มีใจ๊ โควิด โคแวดก็มา ต้านตังหลายจะไปจุ่ม จะไปว่าจาอั้น นี่คือพลังงานลบ จีวิตต้านตังหลายจะลบไปต๋ามกำอู้ คนเฮาเนี่ยนักปรัชญาเปิ้นบอกว่า อู้จาใด จีวิตเฮาก็จะเป๋นจาอั้น อู้หื้อมันสร้างสรรค์ อู้หื้อมันบวก อู้หื้อมันส่งเสริมพลังอะ เฮาก็จะมีพลังเป๋นคนดี อู้หื้อมันลบ ลบต่ำไปเลยๆ เฮาก็จะเป๋นคนต่ำ อย่างตี้บอกไปเจ๊าเมื่อสักครู่ ว่าถ้ามีคนมาด่าเฮา มาแจ่งเฮา มาสาปแจ่ง มาว่าหั้นว่านี่ ใส่ร้ายป้ายสี เป๋นคนจาอั้น เป๋นคนจาอี้ นั่นหมายความว่าเฮาจะไปโขด ห้ามโขดเด็ดขาด ห้ามโขด ต้านตังหลาย ห้ามโขด หมายความว่าหื้อเฮาตั้งเก๊าผ่อว่า เออ ในปากเขา ในร่างก๋ายเขา ในจิตใจ๋เขา โอ้ มันมีก้าเรื่องจาอี้แต๊ มันป่อยของเน่ามาหื้อเฮาแต๊ เฮาผ่อจาอี้ปอละ บ่ต้องไปฮับ ก๋านตี้เฮาฮับมา หมายความว่าถ้าเขาด่าเฮา เฮาด่าตอบ เขาตี๋เฮา เฮาตี๋ตอบ หมายความว่าเน่าตึงกู สุมาเต๊อะ ปิ๊นหมาตึงกู อ้อ ว่ากำสุด นี่ต้านตังหลาย ครูบาอาจ๋ารย์เปิ้นบอก ดังนั้นสรุปความว่า อิทธิพลแห่งอานุภาพห้าประก๋าน นึ่ง เทวานุภาพ พุทธานุภาพ สอง สัจจานุภาพ สาม จิตตานุภาพ และสี่ เทคโนโลยานุภาพ ห้า ธรรมานุภาพ นั่นนี่เป๋นต้น ญาติโยมสาธุชนพุทธบริษัทตังหลาย ก็ฝากไว้เน่อ 9 โมง 16 แหมกึ่งชั่วโมง บ่ากึ่งชั่วโมงนะ แหม 20 กว่านาที อันนี้ฝากไว้หื้อกับญาติโยมสาธุชนได้ฟังกั๋น ญาติโยมอาจจะฟังในบ้านในจองหอเฮือน ขับรถขับรา เลิกก๋านเลิกงานเนาะ ตังใดก็ต๋ามแต่เต๊อะ ได้ยินได้ฟังตุ๊เจ้าสองต๋นนี้ เอาสิ่งดีๆ พลังงานบวกมาหื้อก็ฮับเอาเน่อ จะไปเอาจง จะไปเอาขว้าง ปี้น้องศรัทธา แหมอย่างนึ่ง ก่อนตี้จะพบปะกับตุ๊แดง เฮามาจ่อยกั๋นในช่วงฮับสายหลังไมค์ เอ้ย ฮับสายหน้าไมค์ เปิ้นบอกว่า ไม่ต้องใส่บาตรพระ นี่ นี่จะอู้ฟังนะ ไม่ต้องใส่บาตรพระ ถ้าท่านยังไม่เคยเลี้ยงดูแล เอาข้าวเอาป๋าหื้อป้อหื้อแม่พระในบ้านใหญ่ตี้สุด ใหญ่เหลือพระตุ๊เจ้าในวัด ห้ามใส่บาตรเด็ดขาด ถ้าญาติโยมยังบ่เกยเอาข้าวเอาน้ำเอาของกิ๋นหื้อป้อหื้อแม่ สอง บ่ต้องไปกราบขอปอนตุ๊เจ้าครูบาองค์นั้นเด่นๆ ดังๆ พระตันใจ๋ พระหั้นพระนี่ เทพหั้นเทพนี่ บ่ต้องไป ตราบใดที่ยังไม่เคยกราบไหว้พ่อแม่ ป้อแม่ตั๋วเก่าบ่ไหว้อะ แล้วขึ้นไปไหว้ตี้อื่นอะ ป้อแม่เฮาเนี่ยเป๋นพระพรหม พระยิ่งใหญ่ตี้สุดแล้ว ทุกสิ่งทุกประก๋าน ตึงเต้าป้อเต้าแม่ ตันจิตตันใจ๋ก็แล้วหั้นน่ะ สาม ไม่ต้องห้อยสิ่งศักดิ์สิทธิ์ พระรอด พระคง พระหั้นพระนี่ เจ้าหั้นเจ้านี่ เทพหั้นเทพนี่ บ่ต้องไปห้อย ตราบใดตี้ญาติโยมบ่เกยทำความดีกับป้อกับแม่ บ่เกยตอบแตนเปิ้น บ่ต้อง บ่มีความสำคัญ มีความหมาย ห้อยกาเป๋นแสนเป๋นล้านก็ต๋ามเต๊อะ บ่ทำดีกับป้อกับแม่ ตึงได้ดิบได้ดีสักคน ข้อตี้สี่ บ่ต้องไปบอกฮักคนอื่น แฟนกา เจ้าหมู่กา กูฮักมึงเน่อ ฉันรักเธอนะ จะอั้นจะอี้ เจ้าหมู่เจ้าฝูง จุ๊บจุ๊บแจ๊บแจ๊บ ตราบใดตี้ยังบ่เกยไหว้ บ่เกยบอกฮักป้อฮักแม่ อย่าไปอู้กับคนอื่น ข้อตี้ห้า จะไปซื้อเสื้อ ซื้อผ้า ซื้อของหื้อคนอื่น หั้นคนนี่ คนแฟนกา สามีภรรยาใส่เด็ดขาด ตราบใดตี้ยังบ่เกยกอดป้อกอดแม่ บ่เกยหื้อความฮัก บ่เกยหื้อความอบอุ่นกับป้อกับแม่ หก บ่ต้องไปซื้อของขวัญวาเลนไทน์ วาเลนเถอะ บ่ต้องไปซื้อปี๋มงปี๋ใหม่วันเกิด อะหยังหื้อคนอื่น ตราบใดตี้ยังบ่เกยซื้อข้าวก่องนึ่ง ข้าวถุงนึ่ง บ่เกยซื้อเสื้อซื้อผ้าอาภรณ์ ซื้อของหื้อป้อหื้อแม่ใจ๊จ่าย ได้กิ๋นได้อุด กู้สิ่งกู้อย่าง ต้านตังหลายถ้าทำกับคนอื่นได้ ต้านตังหลายจะต้องทำกับป้อกับแม่ได้ตวย ทำกับคนอื่นได้ จะต้องทำกับป้อกับแม่ได้ตวย จ๋ำไว้ ทำกับคนอื่นได้ สิ่งนั้นน่ะ เฮาจะต้องทำกับป้อกับแม่ก่อน แล้วก็ต้องทำหื้อได้ตวย อันนี้ฝากไว้อย่างเท่งแท้แน่นอน ฝากไว้หื้อกับญาติโยมไปบอกลูกบอกหลาน แม้กระทั่งว่าบอกโตต้านเองเน่อ อ้าว ต่อไปจะได้กดเพลงหื้อตุ๊แดงโสมสายขึ้นมาแล้วเน่อ มาอู้มาจ๋ากั๋นเนาะ โอ้ ป่อยเปิ้นขายเห็ดลมจานเมิน ก็กาตั๋วเก่าต้องชำระผิดสองรอบ รอบแรกเปิ้นกิ๋นไปแล้ว 8 โมงถึง 8 โมงเกิ่ง รอบตี้สองแต่งไฟดับเนี่ย เนี่ย วันนี้มันแกล้งเฮานะ ว่าเดี๋ยวนี้เฮาจะเอาคืน ฮอตาดม บ่ใจ้ ก่อนไฟบ่ดับนี่บ่หยุดนะ ต้องแกล้งไฟดับ ได้ก่ะ บ่าเดี่ยวนี้ 9 โมง 20 ครับ แหม 10 นาทีเนาะ ก็จะเปิดสายหน้าโมง เอ้ย เนี่ย อย่าโก๋เปิ้นฮู้อู้ เปิดสายหน้าไมค์ เปิดสายหน้าโมงวะ ก็โทรกั๋นมาได้เน่อ ศรัทธาญาติโยม มาอู้มาเอย มาตักมาตายกั๋น ครับ ในสไตล์แบบวาไรตี้ แบบเข้าใจ๋ง่าย ครับ แบบง่ายๆ เนาะ เฮาก็มาอู้มาเอย บ่ต้องไปหลักก๋านหยังนักหนา เฮาอู้แบบเข้าใจ๋ง่ายๆ ละอ่อนละเอ็กมันก็เข้าใจ๋ง่าย ครับ เนี่ย ศรัทธาญาติโยมมาอู้มาเอย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋นได้เน่อ ตี้เบอร์โทรศัพท์เน่อ 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น ครับ หรือว่าบ่เข้าใจ๋ว่าจะฮับยาอย่างใด จะเป๋นอย่างใดก็โทรมา แล้วก็ตุ๊ปี้ยื่นเบอร์ส่วนตั๋วไป แล้วก็ไปตักมากั๋น ครับ ก็มาตักมาตาย มาอู้มาถามกั๋นเน่อว่า เออ เป๋นอย่างใดพ่อง มี บ่าเดี่ยวนี้ก้าจ่าย ก้าไฟจ่ายแล้วหรือยัง ก็อู้เล่นอู้ม่วนกั๋นเนาะ ครับ เฮาจะไปซีเรียส จะไปเครียดกั๋น เพราะว่า ครับ ตึงวันนี้ ผ่อหน้าไปตางใดก็เฮาบ่ยิ้มใส่กั๋น มันหน้าหมองสอกตอกแสกแตก แม่นแล้ว แต่จะไปตางนี้ตางนั้นก็บ่ดีไปซีเรียสมันนัก ครับ อะหยังจะเกิดมันก็เกิดนะ ศรัทธาญาติโยม เหตุก๋ารณ์ต่างๆ นะ เฮาบ่คาดฝัน เฮาบ่กึ๊ด มันก็ต้องเกิด แต่เฮาก็ต้องเตรียมพร้อม ครับ เตรียมพร้อม อย่างต๋อนเนี้ยเปิ้นผ่อนผันแล้ว แต่เฮาก็ต้องเตรียมพร้อมเหมือนกั๋น คือเฮาต้องฮักษาตั๋วเก่าเหมือนกั๋น ก่อนอั้นมันจะปิ๊กมานะ เดี๋ยวมันจะปิ๊กมาเหมือนเก่า เพราะฉะนั้นไปไหนมาไหนก็ผ้าแมสอย่าไปลืม แล้วก็เจลล้างมือนี่ ครับ บ่ดีละ บ่ดีลืมเนอะ ก็มาอู้มาเอ่ยกั๋น มาถามกั๋นว่า เออ เป๋นใดล่ะ ไอ้กาไฟขาดเต้าใด ครับ โทรมาหื้อก๋ำลังใจ๋ได้เนอะ ญาติโยมสาธุชนตังหลาย บ่าเดี่ยวนี้ 9 โมง 22 9 โมง 22 ก็ยังปอมีเวลาตี้เฮาจะได้อู้จ๋ากั๋นเนาะ ญาติโยม เบอร์โทรศัพท์จะบอกแหมกำเนาะ 082-611-2245 082-611-2245 ญาติโยมสาธุชน โอ้ ปี้น้องศรัทธาสาธุชน ไหว้สาขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ ต้านอำนวยเวลาบอกว่าหื้อจบในเวลา 10 โมง 10 ครับ โมง 10 โมง โอ้ ดังนั้นต่อไปแหม 30 นาที กราบไหว้สาขอบพระคุณนะครับ ญาติโยม อ้าว มาอู้จ๋าปราศรัยกั๋น เจริญพร อ๋อ แม่หลวงเจ็ดยอดกา ครับ ไฟดับว่ะ โอ้ ก่ำลังไปจ่ายค่าไฟมาเดี๋ยวนี้ สัญญาณวันนี้ชัดเจนเนาะ ดีแล้ว ดีแล้ว แม่ตำพุ อะหยังก่อ มาวันเดียววันเสาร์ มาวันเสาร์วันเดียวเนาะ แม่นนะครับ ฟังตึงวันก็ทักทายกั๋นนะกะ เมินในมาเตอก็อี้กะ จะได้ลุ้น จะได้กึ๊ดเติงหากั๋นนะกะ เนาะ อ้าว บุญฮักษาเน่อแม่เน่อ อ๋อ ดีละ ดีละ อนุโมทนาเน่อ เจริญพร อ้าว นี่แม่หลวงจากเจ็ดยอด จอดเย็ด เอ้ย เจ็ดยอดนะครับ นะครับ มาแล้วเน่อ เออ เจริญพร แหมสายนึ่งเน่อ 5110 เจริญพร กราบไหว้สาเจ้า พระอาจารย์ทั้งสององค์ สาธุ สาธุ นี่เสียงหวานล้ำเหลือแต๊ จากไหนน่ะ โยมแม่โทรมาจากบ้านหม้อสันก๋ำแปงเจ้า อ๋อ บ้านหม้อสันก๋ำแปง ฟังจากวิทยุก็ว่าฟังจากไลฟ์สด ฟังจากวิทยุเจ้า อ๋อ สัญญาณชัดขนาดเนาะ 104 เนี่ยเจ้า 104 เนาะ เจ้า เออ ตอนนี้ม่วนดีเจ้า อ๋อ ม่วนดีเนาะ อยู่ด้วยกั๋นม่วนๆ เนาะแม่เนาะ เจ้า น่ากะเนาะ อ้าว โมทนาเน่อ เจ้า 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 เจริญพร อันนี้ฟังจากไหน อ๋อ ในเวียงละปูนนี่กา แม่ แม่ในเวียงละปูนนี่กา อ๋อ อยู่วัดสะปุงน้อย กำม่วงน้อย อันนี้จัดตี้ละปูน แต่ว่าสัญญาณอยู่ฝายหินเจียงใหม่แม่ อ๋อ ก็ฟังตึง ฟังกู้เสาร์เน่อ อันนี้ก่ำลังจัด บ่ใจ้ก่ำลังจัด จัดเมินละ แต่ว่าจัดทุกวันเสาร์ 8 โมงถึง 8 โมงถึง 10 โมงแม่ แม่นละ เสียงมันหายไป บ่ได้จ่ายค่าไฟอะแม่ จะได้ก็ติดฮะ ม่วนเนาะ ขอบคุณจ๊าดหลายเน่อ นากา เนาะ อนุโมทนาเน่อแม่เน่อ ได้เลย ได้เลยเนาะ เดี๋ยวจะฝากทิ้งท้าย สาธุ อ้าว สายตี้สาม อ้าว โทรมาเน่อญาติโยมสาธุชนเน่อ สุมาอภัยวันนี้ หลายอันหลายอย่างหลายประก๋านขัดข้อง บางทีก็อู้ผิดอู้พลาดไปพ่อง บางทีก็ไฟฟ้าดับพ่อง บางทีก็บ่เลิกกึกกัก หยังก็บ่ฮู้เนาะ ก็เป๋นหยังก็ ปี้น้องศรัทธาอยู่ตังใด ได้ยินได้ชัด ได้ยินได้ฟัง ได้ยินได้ชัดว่ะ ได้ยินได้ฟัง อู้โหนจ๋าม่วนกั๋นก็ฟังกั๋น ตะกี้ปี้น้องศรัทธาแม่หลวงจากเจ็ดยอดเจียงใหม่ก็มาแล้ว ปี้น้องศรัทธาเจ็ดยอด ปี้น้องศรัทธาตังบ้านทามีไหนหั้นน่ะ ทากู่แก้ว แววงาม แววใสนี่ กู้เตื้อโทรมาตึงมื้อตึงวัน สงสัยไปเก็บลำไยอยู่ก้า บางนี่นี่ โห ลำไยกำโมกำ มันตึงอิดใจ๋พ่อง มันตึงบ่ได้ไข่มอนจะได้เนาะ ก็มาอู้มาเอย มาตักมาตายกั๋นเน่อ บ่ดีหลับ บ่ดีลืมกั๋น ถึงบางคนเนี่ย อย่างตี้ว่าก็ก่ำลังมา เข้ามาฟัง มาฟังว่า เออ ตุ๊เจ้าตี้ไหนนี่ อย่างเนี้ย ก็แนะนำกั๋น หรือฝากกั๋นไว้โตยว่า ครับ ตุ๊ปีตึงสองต๋นนี่ ก็จัดมาเมิน บางทีก็คืนบ่เถิง แม่นครับ บางทีก็มีคืนขัดข้องอย่างใดอย่างนึ่ง ครับ ก็ฝากกั๋นเอาไว้โตย ตุ๊ปีเค ต๋นตึงอันซ้ายมือ ส่วนงามๆ นี่นะ ขาวๆ งามๆ ตี้นี่ไปเดียว เอาอย่างณเดชน์ คูกิมิยะนะ ตุ๊ปีเค จื้อเล่นเนาะ ตุ๊ปีเค ครับ ฮ้องง่ายๆ อยู่ตี้วัดสะปุงน้อย ครับ ส่วนตุ๊ปีแดงตี้ก่ำลังอู้นี่ ตุ๊ลุงแดงเต๊อะ อันนี้ตุ๊ปี ตุ๊ลุงอยู่ ต๋อนนี้ตุ๊ปีเคอยู่วัดสะปุงน้อย ตุ๊ปีแดงอยู่วัดโมงน้อย ครับ วัดปี้วัดน้องวัดใก้กั๋นนี่แหละ ศรัทธาญาติโยม ก่อนมาหาวัดใดวัดนึ่งมันก็เถิงวัดนึ่ง แต่ว่าปี้ปี้น้องถามเฮากำแล้วเด้อ ก็ใผผ่านไปผ่านมาก็แวะมาทักทาย มาแอ่ว มาไหว้ครูบาอาจ๋ารย์ มาไหว้พระเจ้า ก็แวะมาแอ่ว มาอู้มาเอย มาตักตายกั๋นได้นะ ฮับสายก่อนเน่อ เจริญพร นั่นเนาะ จะถามหาตะกี้ อย่ามาโทรมา แม่จะน้อยใจ๋แล้วเน่อ เป๋นก๋ำลังใจ๋แม่เน่อ แม่ฟังอยู่เนาะ วันนี้ฟังอยู่ อ๋อ เข้าใจ๋ดีเนาะ เออ โมทนาตวยแม่ จะเข้างานแล้วก้า ไปตางใดก้าวันเนี้ย ก็ถามเอาโม่นะครับแม่ก็ อุตส่าห์แซวว่าไปเก็บลำไยก้า ครับ บุญฮักษาเน่อ ปันฮ่อมอยู่ดีมีสุข ฮ่อมหายเน่อแม่เน่อ อันก๋า อ๋อ เป๋นหยังก้อยๆ ประคองไป แค่เดียวก็ตึงหายแม่เน่อ หื้อก๋ำลังใจ๋ หื้อก๋ำลังใจ๋เน่อ เจริญปอน อ้าว มาแล้ว นี่ สาม สี่ ห้า สายโทรมาละ ก็ยังดีนะ ตี้ว่ามาตักมาตายมาอู้มาเอย เฮาจะได้ฮู้นะ ตุ๊ปีเค ครับ เฮาจะได้ฮู้ว่า เออ เป๋นอย่างใดพ่อง เปิ้นฟัง ก็เปิ้นฟังนักฟังหลายอย่างใด ครับ หรือว่าตังปูนฮ้อนก้า อย่างมาอู้มาเอยเนี่ย เฮา ครับ เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ครับ ก่อนโทร ก่อนบ่าโทรมาอี้นะ คือตุ๊เจ้าสองต๋นนั่งอู้กั๋นอยู่ในห้องสอง ก็ป๊อกายน่ะ บ่าเดี่ยวนี้ป๊อกายน่ะ ตุ๊แดงแล้วนะ กายหน้ากั๋นแล้ว เดี๋ยวจะแยกห้อง ครับ อยู่คนละฝั่ง นะ ญาติโยม มันก็คือใก้ชิดกั๋นเลย ครับ มีหยังก็ปรึกษา อู้โหนจ๋าม่วนกั๋นได้เนาะ บ่ว่าจะอยู่ตังละปูน ป่าซาง เจียงใหม่ หรือว่าอยู่ตังเจ็ดยอดกา อยู่ตังบัดทาพองกา อยู่ตังปัดตึงงามกา เปิ้นโทรมา อยู่หนองผาขาวกา หยังต่างๆ กู้เสียง กู้สาย กู้ท่าน กู้คน ก็สามารถจะโทรศัพท์ตักตายปันก๋ำลังใจ๋มาได้ อาตมาภาพสองคนสองต๋นเนี่ย ก็มอบก๋ำลังใจ๋หื้อกับญาติโยม ก๋ำลังใจ๋อันนี้ตี้มอบหื้อก็เป๋นสิ่งตี้สมควรตี้ต้านตังหลายจะได้ฮับในบ่าเดี่ยวเนี้ยเนาะ เพราะในยุคบ่าเดี่ยวนี้อย่างตี้อู้ไปตี้จ๋ากั๋นไปนะ จะต้องปิดแมสใส่ ใส่ว่าหั้น จะต้องใส่หน้าผาก ใส่หน้ากาก ไปจูนใหม่ไป สมองเป๋นหยังบ่าเดี่ยวนี้เปิ้น เปิ้นตั้งแต่เข้ารายก๋านมานี่ ศรัทธาญาติโยม ก็ป้อมเป๋อๆ แสดงว่าไปเยียะอย่างผิด ทำอย่างผิดไว้ เดี๋ยวจบรายก๋านก่อน ปากแข้นนะ โอ้โห แสดงไปทำอย่างผิดไว้ โอ้ ยังหลงท่อง เอาใส่ จะคือเปิ้นใส่หน้ากาก ว่าใส่หน้าผากวะ ใส่หน้ากากปิดปากปิดดังกั๋นนะ ก๋านเจื้อโรคเจื้อรานะ ญาติโยม ด้วยความเป๋นห่วง ด้วยความปรารถนาดีจากตุ๊เจ้าต๋องตุ๋นป่าซางละปูนเน่อ เพราะว่าอย่างตึงวันเนี่ย ศรัทธาญาติโยม มัน เฮาบ่คาดคิด เฮาบ่คาดคิด เฮาบ่ฮู้ว่าอะหยังมันจะเกิดเมื่อใด บ่ว่าจะเป๋นอุบัติเหตุ หรือว่าจะเป๋นต่างๆ นานา อย่างตี้ว่าไฟดับอย่างเจ้าเนี่ย เฮาก็ยังบ่ฮู้ว่าไฟจะดับ มันบ่บอกล่วงหน้าดู ครับ นี่แหละศรัทธาญาติโยม หื้อเฮาป้องกั๋นเอาไว้ ครับ กู้สิ่งกู้อย่างอย่าประมาทในก๋านใจ๊จีวิต ครับ เพราะว่าตึงวันวันเวลาเฮาคาด หรือเฮาหวังอนาคตบ่ได้ เฮาเดาอนาคตของเฮาบ่ได้ ว่าออกไปแล้ว บางทีก่ำลังอู้ๆ กั๋นอยู่เอี้ย อย่างก่ำลังอู้กับตุ๊ปี้เคเอี้ย เดี๋ยวจบรายก๋านบ่ฮู้ใผจะไปตางใด ครับ หรือใผจะไปก่อนเน่อ อี้ก็บ่ฮู้ อ๋อ ไปไหน ไปก่อนเน่อ ไปไหน มันไปฮับตาน อ๋อ เรียกว่าไปก่อนเน่อ มาแจงกั๋นนี่มันดีนะ เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นแล้วบ่ดีประมาทในก๋านใจ๊จีวิต ครับ เพราะว่าอะหยังมันจะเกิดเฮาบ่ฮู้ในล่วงหน้า ถูกต้องแล้ว วันเกิดเฮาฮู้ แต่วันต๋ายเฮาบ่ฮู้ แม่นครับ คือเฮาเนี่ย ตึกตองและหมั่นสั่งสมบุญ ทำบุญกั๋นเอาไว้หนักๆ เนี่ย มีก้าบุญก้าอันนั้นตี้ติดตั๋วเฮาไป ครับ อย่างกำโบราณ โบร่ำโบราณเปิ้นได้ว่าได้กล่าวเอาไว้นั่นแหละ ครับ มีก้าบุญเต้าอั้น ต่อหื้อเอาสตางค์ไปยัดในปาก คนเฮาต๋ายแล้วเอาตังค์ไปยัด โอ้ย ยัดเข้าไป ยัดเข้าไป เออ เดี๋ยวเอาไปซื้อไปใจ๊ ไปใจ๊ เออ เปิ้นต๋ายไปแล้ว เปิ้นเผาไปเรียบร้อย สตางค์ก็ยังอยู่เหมือนเก่า มาอยู่เหมือนเก่า อยู่ในมือสัปเหร่อ อยู่ในมือ ไปว่าเปิ้น โอ้ แต่ลูก เปิ้นเก็บไว้เป๋นตี้ระลึก เป๋นก้าขันตังค์ครับ เออ เป๋นก้าขันตังค์ ครับ เนี่ย มันเปรียบเทียบ หื้อศรัทธาญาติโยมได้ผ่อได้ฮู้ว่า ครับ นี่แหละจีวิตของเฮาเนี่ย มันบ่จีรังยั่งยืน เฮาเกิดมาได้ เฮาก็ต๋ายได้ ในเมื่อเฮาต๋ายไปแล้ว สิ่งตี้เฮาจะเอาไปได้ก็คือคุณงามความดี บุญกับบาป ครับ เพราะว่าจะไปไขโห เข้ารายก๋านแล้วจวนไขโห วันนี้เปิ้นมาแปลกเนี่ย บ่เข้าใจ๋นี่เดียว ลืมกิ๋นยา เนี่ย ศรัทธาญาติโยม ผ่อเอาศพ เวลาเฮาไปเผาศพนี่นะ ไปเผาศพเนี่ย เปิ้นหื้อพิจารณา หื้อผ่อศพ ว่าศพเป๋นอย่างใด เวลาต๋ายไปแล้วเนี่ย มันก็เหมือนต่อนไม้ต่อนนึ่ง กลมกลืนอยู่กับก๋องฟ้อน อยู่กับถ่าน แต่ก่อนเปิ้นใจ๊ก๋องฟ้อน บ่าเดี่ยวเปิ้นใจ๊ถ่าน ครับ ใจ๊ถ่านเนี่ย บ่าเดี่ยวเปิ้นปิดมิดชิดเนาะ สมัยแต่ก่อนนี่เปิ้นจะเอาวางก๋องฟ้อนน่ะ เผาแล้วก็บ่มีโลง บ่มีหยังใส่นะ ครับ กึ่งดึงอยู่หั่นน่ะ พอไฟ อ๋อ พอไฟเผามาปุ๊บ เส้นเอ็นกู้สิ่งกู้อย่างมันจะยืด ครับ มันจะยืด มันจะยืดออกมา คือมันมีรูปร่างต่างๆ นานา ครับ สังเกตผ่อเต๊อะ ตุ๊ปี้เคลองสังเกตผ่อ เขตอะ ตี้เปิ้นมาเสพไม้แล้วไปตากแห้ง ครับ มีกู้ทาง เออ อย่าหื้อ เนี่ย มีหมดแต่ เนี่ย ศรัทธาญาติโยม ในเมื่อเฮาต๋ายไปแล้ว เฮาก็สละร่างคืนหื้อเจ้าของเปิ้นไป ครับ เจ้าของมันก็คือดินน้ำลมไฟต่างๆ นานา ธรรมชาติก็จะเอาคืนไป ถูกต้องครับ ธรรมชาติเอาคืนไปเรียบร้อย เฮาได้แก่จิตวิญญาณของเฮา โลงวิญญาณของเฮาไปพร้อมกับคุณงามความดี ครับ เงินทอง ตี้ไฮ่ตี้นา รถอะหยังก็ต๋ามต่างๆ นานา เอาไปบ่ได้สัก เผาไปตวยก็ตึงได้ เผาไปก็อยู่ต๋ามน่ะ ครับ คือคุณงามความดีและบุญกุศลตี้เฮาได้สร้างได้ทำ บุญกับบาปเต้านั้นตี้จะปาเฮาไป เนี่ย ก็ฝากกั๋นเอาไว้หื้อพิจารณาเนาะ บ่ใจ้ว่าไปงานศพแล้วก็เอาพกคุณเก่าแล้วก็อะหยัง ไปบ่ใจ้เนาะ บ่าเดี่ยวบ่ได้แล้วนะ เออ เดี๋ยวนี้ญาติโยมศรัทธามักจะห่อไปตวย บางคนก็เอาถุงเซลพ่อง ถุงก๊อบแก๊บพ่อง บางครั้งบางคนก็ย่ามเอาถุงขาวไป จะหยังอะ ไปต่อแถวคิวเอาตู้ปันสุขนะครับ ตู้ปันสุขพ่องเปิ้นบริจาค เออ เปิ้นมอบข้าว มอบเงิน มอบของหั้นนี่เนาะ เอากระสอบไป ครับ ไปมากั๋นสามคนนะ เออ สามคนสี่คนมาตึงครอบครัวนี่ นั่งเฝ้าในรถนี่ คนนึ่งไปก่อน ปอไปเสร็จ เป๋นแม่ไปแหม ปีกมาก็เป๋นวนกั๋นอยู่หั้นนะ คนอื่นก็บ่ได้ ครับ ก็เนี่ยก็ฝากกั๋นเอาไว้อย่างตี้อู้ต๋อนต้นรายก๋านว่า ก๋านแบ่งปั๋น เฮามีเล็กมีน้อยแบ่งปั๋นจุนเจือ แล้วก็เอื้อเฟื้อซึ่งกั๋นและกั๋น ครับ บ่ดีหันแก่โต บ่ดีตี้จะไปโลภไปเอาคนเดียว ก็อย่างตี้ข่าวตี้ดังๆ บางคนก็เกยฮู้เกยหันแล้ว เอารถถีบ เออ บ่ใจ้ เอารถเก๋ง เอารถเก๋งเนี่ย ขับรถเก๋งตระเวนเอาเลยอะ แล้วก็แม่อยู่หั้นนี้ ก็เอาไปหมด แล้วก็ลักหลบอยู่ข้างรถหั้น เปิ้นเอามาเติมหื้อ เติมหื้อเสร็จ ไปเอาแหมเหาะ อย่าง ครับ สองรอบ สามรอบ ไอ้คนรอก็รอไปต่อ แล้วมีอย่างนึ่ง อันนี้เป๋นตั๋วอย่างตี้บ่ดี ตี้ข่าวตี้ตะวาตุ๊ปี้เคยได้ผ่อก็ว่า ครับ ฝรั่งเปิ้นเอาตังค์มาแจกหื้อคนไทย เปิ้นอินดู เปิ้นหันว่าคนมาแจกของตี้อันชายหาดแถวชลบุรี แถวชายหาด แล้วก็ฝรั่งเปิ้นมาแอ่ว แล้วเปิ้นมาหัน เกิดความปีติ ใค่จ้วยเหลือ จ้วยเหลือก็เลยไปกดเอาสตางค์ออกมา ครับ เป๋นหมื่น เป๋นหลักหมื่นขึ้นไปนี่แหละ ครับ มาแล้วก็เอามาแจกต่อ หลังจากเปิ้นแจกของไปเรียบร้อยเสร็จปุ๊บ เอามายื่นหื้อคนละร้อย เอ้ย คนละปัน คนละปัน ครับ ก่ำลังยื่นหื้อสองคน พอคนตี้สามมา เป๋ เป๋เอาในมือหมดเลย ตึงหมดอะ บ่ฮู้ว่าประมาณหมื่นป๋ายเนี่ย เปิ้นว่านะ ใน ครับ ข่าว เป๋แล้วหล่นไปหายซัก อ๋อ เนี่ย มันเป๋นภาพพจน์ตี้บ่ดี เพราะว่าต่อไปมันเสียความฮู้สึกของคนตี้เปิ้นตั้งใจ๋อะ ครับ ขนาดหมู่ตี้มารอเฝ้า รอเข้าแถวนี่ ลุ หล่นตั๋วยังบ่ตันน่ะ มันหล่นเร็วนี่ เปิ้น ตั๋วหายซัก เขากีบเลขไป ครับ เนี่ย มันเป๋นตั๋วอย่างตี้บ่ดี และต่อไปเนี่ย คนตี้เปิ้นจะทำคุณงามความดี เปิ้นมีน้ำจิตน้ำใจ๋เนี่ย มันก็ทำหื้อเสียก๋ำลังใจ๋ ครับ เสียก๋ำลังใจ๋แล้วเนี่ย เปิ้นก็บ่อยากจะทำ เออ บ่หื้อละ บ่เอาละ มี คือหลายๆ อย่างมันก็เป๋นก๋านตี้ ยิ่งเป๋นคนต่างประเทศ ครับ เป๋นคนต่างประเทศเนี่ย ก็เป๋นคนไทยตวยกั๋นมันก็ยังปอนี่นะ คนต่างประเทศเปิ้นต้องเอาไปอู้ ครับ เอาไปอู้ ไปเอ่ย ไปว่า แล้วปุ๊บ เปิ้นนินทามา แล้วใผเอ่ยกล้ามาแอ่ว โอ้ ประเทศไทยนี่ ใจ๊บ่ได้เลย อย่างอั้นอย่างอี้ มีก้าขโมยขโจร มีก้าฉกชิงวิ่งราว ครับ มีก้าเหตุปล้นจี้ฆ่ากั๋นเยียะ แล้วใผจะกล้ามา ครับ ถ้าเปิ้นบ่มา เงินก็บ่สะพัด บ่มีนักท่องเที่ยวเข้ามาในเมืองไทย รอก้าคนไทยเหมือนกั๋นก็อดกั๋นอย่างนี้ เนี่ย ครับ จ้วยฝากกั๋นตวย เป๋นหูเป๋นต๋า จ้วยเอื้อเฟื้อเผื่อแผ่ หันคน หันเปิ้นเดือดร้อน เปิ้นนี่ เฮาก็จ้วยเหลือกั๋นไปเต้าตี้เฮาจะจ้วยได้ ครับ อ้าว ญาติโยมสาธุชนตังหลาย 20 นาที 10 กว่านาทีก่อนจะ 10 โมงนี่ จะได้บอกเบอร์ ปันเบอร์ แจ้งเบอร์แหมกำนึ่งเน่อ ตุ๊ปี้เคสะปุงน้อย ตุ๊ปี้แดงมงน้อย ป่าซางละปูนเหมือนกั๋น ก็นั่งรอญาติโยมจะโทรศัพท์มา ปันก๋ำลังใจ๋ อู้จ๋าปราศรัยกั๋นเหมือนเดิมเหมือนเก่าเหมือนหลังเน่อ ปี้น้องศรัทธาจดเน่อ เบอร์ว่าหั้น เบอร์มือถือ บ่าเดี่ยวนี้ก็จะได้บอกเบอร์ ต้านตังหลายจะได้ตักตายกั๋นเนาะ 082 611 2245 082 611 2245 โทรมาอู้จ๋าหน้าไมค์กั๋นได้เน่อ ญาติโยม เอ้ย ญาติโยม นะ อุตส่าห์ตั้งสติอยู่จังเปิ้นเนี่ย ก็ยัง ก็ต้องมีความผิดนะในวันนี้นะ ต้องคั่นหื้อได้นะ ก็คือน้อมรับนะ อ๋อ น้อมรับ คือเติงหาว่า โอ้ วันนี้จะเอาหยังมาอู้กับญาติโยมนะกั๋นเนาะ อ้าว ปี้น้องศรัทธา บ่าเดี่ยวนี้ยังปอมีเวลาอยู่ จะได้อยู่ตวยกั๋นเหมือนๆ นะญาติโยมนะ บ่ว่าจะอยู่ตังใด ฟังจากเฟซบุ๊ก ฟังจากยูทูบ ฟังจาก 104 วิทยุ ฟังจากของเฟซบุ๊ก ตุ๊ปี้แดงแชร์ไปกดไป ติดต่อมาได้ อู้จ๋ากั๋นได้เน่อ 082 611 2245 ก่อนอื่นก็ขอขอบคุณอนุโมทนากับ ครับ ศรัทธาญาติโยมตี้เปิ้นผ่อในเฟซบุ๊ก ครับ ใน ยูทูบ ตี้จ้วยกั๋นแชร์ จ้วยกั๋นมาคอมเมนต์มาว่า เออ สาธุ ครับ ปอหั้นปอนี่ เดี๋ยวจบรายก๋าน เดี๋ยวจะตอบ จะตักตายไปเน่อ ศรัทธา ครับ ญาติโยม นี่แหละเป๋นก๋านตี้เฮาได้จ้วยเหลือกั๋นเผยแผ่ เผยแผ่หื้อศรัทธาญาติโยมตี้เปิ้นบ่ฮู้ เฮาก็จะได้ฮู้ เปิ้นก็จะได้ฮู้ ก๋านฟังธรรมะบ่จ๋ำเป๋นต้องมานั่งฟังอยู่คนเดียว ครับ อันไหนดี อันไหนตี้เป๋นสิ่งตี้สมควรเอานำไปประพฤติปฏิบัติ ไปใจ๊ ไปปรับใจ๊กับจีวิตประจ๋ำวันของเฮา ครับ ก็สามารถเผยแผ่ไป เอาไปอู้ไปเอ่ย ไปสอนลูกสอนหลาน เฮาอู้วาจา เฮาฟังอย่างเดียวนี่ก็สามารถว่าหื้อเปิ้นไปแนะนำ หื้อเปิ้นกดแชร์กดไลก์ก็ได้ หื้อ ครับ เปิ้นไปอ่านไปฟังเอาเองว่า จุลูปจุต๋น เปิ้น บ่าเดี่ยวนี้สังเกตผ่อตุ๊ปี้เค ครับ ตุ๊เจ้าพระเณรบ่าเดี่ยวนี้เปิ้นจะไลฟ์สดกั๋นนักเนาะ แม่นแล้ว ไลฟ์สดหรือจัดรายก๋านกั๋นเนี่ย เพราะว่าต้องก๋านหื้อศรัทธาญาติโยมตี้อยู่ตางบ้านเนี่ย ครับ บ่ได้ มาวัดก็บ่ได้โก๋กา ก็ไปหั้นไปนี่ก็บ่ได้โก๋ อยู่ในบ้าน แต่ ครับ เฮาส่งธรรมะ ครูบาอาจ๋ารย์จุรูปจุต๋นตี้เฮาได้หันในเฟซบุ๊กต่างๆ ใน ครับ ตางสถานีวิทยุก็ต๋าม เนี่ย เปิ้นออกจากเสสละ ออกจากวัดของเปิ้น ครับ เพื่อตี้จะมานำธรรมะสู่ประชาชน โดยก๋านไลฟ์สดกา ครับ เป๋นธรรมะฟังเดลิเวอรี่ ฟังอยู่ตี้บ้าน เนี่ย มันสะดวกสบาย กั๋นเฮาใจ๊ในตางตี้ดีมันก็ดีนะ สื่อสาร ครับ ต่างๆ กั๋นใจ๊ในตางบ่ดีมันก็บ่ดี อย่างบ่าเดี่ยวนี้ พูดเถิงเรื่องเทคโนโลยี เทคโนโลยีบ่าเดี่ยวนี้เนี่ย นักเรียนเปิ้นบ่หื้อไปโฮงเฮียน ครับ เปิ้นเปิดวันตี้ 1 เดือนหน้าปู้นเนี่ย แต่ว่าก็สามารถเฮียนได้ ออนไลน์ ออนไลน์ เฮียน ครับ ออนไลน์ตางวิทยุ ตางไอ้ ยูทูบ ยูทูบกา ครับ หรือว่าเฟซบุ๊ก หรือจะเป๋นไอ้โทรทัศน์ ครับ ก็เนี่ยนั่งอยู่ตี้บ้าน นั่งอยู่ตี้บ้าน เฮียนอยู่ตี้บ้าน ครับ สำรองไปก่อน เฮียนไปก่อน ศรัทธาญาติโยม หรืออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ตี้ปอฮู้ปอจะสอนได้ ครับ คุมละอ่อน หื้อเปิ้นสอนเหมือนเข้าโฮงเฮียนในบ้านเลย ครับ ครับ มันดีไปอย่างนี่แหละ ศรัทธาญาติโยม ครับ ก่อนเฮาใจ๊ในตางตี้ดี บ่ว่าเครื่องสื่อสารอย่างต่างๆ เทคโนโลยีตี้มาใหม่เนี่ย บ่ใจ้ว่า โอ้ย มีกะของอะหยังมาต่างๆ เฮาก็บ่ใจ้ว่าบ่ดี ก่อนเฮาใจ๊ในตางตี้ดีมันก็ดี ครับ อ้าว ฮับสายก่อนเนาะ เจริญปอน อ้าว ว่าจะได้แม่หลวง หมายความว่ามันมีคนตี้แม่บ่ชอบ แต่มันมาแอ่วหา เวลาปะหน้าแม่ก็อู้ดีกับเขาเอกอะ แต่เวลาปะหน้ากั๋นก็อู้ดีกั๋นเอกอะ มันบ่ผิดแม่ ว่าต๋ามหลักนะ ต๋ามหลักของเฮานี่มันไม่ผิด มันกลับเป๋นว่าเป๋นสิ่งตี้ดีโดยซ้ำ เป๋นสิ่งตี้ดีอย่างใด เพราะเฮาอู้ดีกับเปิ้น เอาคุณงามความดี เอากำอู้ กำปาก กำจ๋าตี้ดีใส่เปิ้นน่ะ เฮาบ่ใจ้เอาขยะ เอาของเหม็นของเน่าไปว่าหื้อเปิ้นน่ะ แต่ถ้าในทางกลับกั๋น ถ้าสมมุติว่าเฮาโขด เฮาเกลียด เฮาหยัง อันนั้นมันอยู่ตี้ใจ๋ของเฮา แต่ถ้าเฮาใจ๋เฮาโขด เฮาหมิ่ง เฮาเกลียด เฮาก็ก้อยๆ ผ่อนปรนเอา เอาขันติ เอาสติเข้ามาข่มไปไว้ แล้วก็เอา อ๋อ สอบนิสัยเปิ้นอี้เนาะ บ่เป๋นหยัง แม่ก็อยากกะถ้าอู้ดีเข้าหาดีก็ดีแล้ว เพราะว่าอย่างน้อยนี่เฮาก็แสดงว่า เฮาบ่ใจ้ว่าจะไปด่า ไปผิด ไปเถียง ไปหยังเปิ้น ถือเป๋นสิ่งตี้ดี เปิ้นก็จะได้ว่า โอ้ มันก็ดีกับเฮา ลูกต่างคนต่างดี แฮมเหมือนก็ดีใส่กั๋น ได้กา ปูโทษ ซ้ำเน็ต ซ้ำเน็ต อย่า อันแม่หลวง นอนได้ นอนก็ได้ นอนก็ได้ ก๋านนับประคำ ก๋านภาวนานี่บ่จ๋ำเป๋นจะต้องนั่งอย่างเดียว จะเตียว จะกิ๋น จะอะหยังทุกสิ่งทุกอย่าง จะนอนก็ต๋ามเนี่ย เปิ้นฮ้องว่านอนสมาธิ นอนภาวนา ได้ ซ้ำได้บุญเหมือนกั๋นเน่อ บ่จ๋ำเป๋นจะต้องนั่งอย่างเดียว แม่ก็ได้บุญเหมือนกั๋นแล้ว เนาะ เออ อันนั้นกะ อันนั้นกะดีแล้ว ดีแล้ว ซ้ำเป๋นบุญเน่อ ถ้าแน่นใจ๋มันอยู่ตี้ใจ๋เฮา แม่กะ นะโมสามจบก่อนเน่อ แล้วก็อิติปิโสเนาะ ถ้าบท สวดบทไหนได้ตวยก็สวดไปตวยเน่อ บทไหนสวดได้ก็สวดไปตวยเน่อแม่เน่อ เนาะ จะเป๋น ฮะ โมทนาจะหลาย เป๋นก๋ำลังใจ๋เน่อ เจริญพร อ้าว อ่ะ อันนี้ขอเสริมหน่อยเนาะ ครับ ก๋านว่าสมาธิ ครับ ว่าจะสมาธินี่คือ ภาพติดต๋าก็คือทุกคนต้องนั่งขดถวาย ครับ นั่งขดถวาย ก๋านสมาธินี่ศรัทธาญาติโยมหื้อทำความเข้าใจ๋กั๋นเน่อ มันได้ทุกอิริยาบถ ครับ ก๋านเข้าสมาธิ ก๋านทำสมาธิ บ่จ๋ำเป๋นต้องนั่งหลับต๋าแล้วก็ภาวนา นั่งหลับต๋าเอามือมาก่ายมือขวาทับขาซ้าย อะอย่างนี้นะ ครับ อันนั้นก็คือแบบสากล อันนั้นคือรูปแบบตี้เฮายึดถือกั๋นมา รูปแบบสากล คือ ครับ ทั่วไปอะ ครับ เปิ้นอันดับแรกคือเปิ้นจะเป๋นอย่างอั้นกั๋น ครับ แต่ในเมื่อร่างก๋ายเฮาบ่พร้อม ร่างก๋ายเฮาบ่เต็มตี้ หรือว่าเฮาบ่พร้อมเนี่ย เฮาก็สามารถเปลี่ยนอิริยาบถอย่างอื่นได้ เขาบอกว่าอย่างอั้นผิดอย่างอี้ มันบ่ผิด ก๋านตี้เฮา ครับ จะนั่งสมาธิ ครับ ก๋านตี้จะทำเข้าสมาธิ ครับ เดินจงกรมนี่ก็คือสมาธิ ครับ ซ้ายย่างหนอ ขวาย่างหนอ คือจิตใจ๋เฮาเป๋นสมาธิ แต่ ครับ ร่างก๋ายเฮาเคลื่อนไหวอยู่ ครับ เนี่ยเป๋นก๋านทำสมาธิ ทำได้ทุกอิริยาบถ บ่จ๋ำเป๋นจะต้องมานั่งอย่างเดียว บางคนนั่งแล้วเจ็บหลัง เจ็บหลังก็ใค่นั่งครับ ใค่นั่งสมาธิ ใค่นั่งขัดสมาธิเหมือนกั๋น นั่งขดถลงหวายนี่นะ ครับ ใค่นั่งเหมือนกั๋น แต่ว่าเจ็บหลัง เจ็บหลังบางคนเปิ้นก็จะมีเก้าอี้พิง นั่งห้อยขาก็ได้ นั่งในเก้าอี้ตี้มันมีตี้พิง พนักพิงตังหลัง แล้วก็ห้อยขา อันนี้ก็แก้เจ็บแข้งเจ็บขา แต่นั่งสมาธิ จิตใจ๋เฮาเป๋นสมาธิ ครับ เฮาจะนั่งอย่างใดก็ได้ หรือจะนอนก็ได้ แต่ถ้ามันบ่ไหวหรืออยู่บนเตียงอี้นะ เฮาก็นั่งบนเตียง เหยียดขา เหยียดขาไปบนเตียง แล้วก็เอาหลังไปจนฝาหั้น แล้วก็หลับต๋า ก็เป๋นสมาธิเหมือนกั๋น ครับ เพราะสรุปแล้วก็คือทุกอิริยาบถเป๋นก๋านนั่งสมาธิ เป๋นก๋านทำสมาธิ ครับ และหลังจากเฮาทำสมาธิอย่างเคสของอี่แม่เจ้าเนาะ แม่อุ๊ยเจ้านี่ เปิ้นว่า เปิ้นนอน แล้วก็ก่อนจะจบ นอนไปตวย นับประกำไปตวย อันนี้ดีตี้สุด ครับ คือเป๋นสมาธิ ลุกขึ้นมานั่ง แล้วก็แผ่เมตต๋า ครับ แผ่เมตต๋าหื้อกำนึ่งเสร็จเรียบร้อยแล้ว ทีนี้หลับสบาย มีฝันร้าย ฝัน บ่มี หยังสักอย่าง เตวดา เตวบุตรเตวดาเปิ้นจะคุ้มครองเฮาตวย ครับ ผีบ้านผีเฮือนเปิ้นคุ้มครอง เปิ้นอนุโมทนากับเฮานะ ใผทำได้ ใช่แล้ว ตึงวันนี้นะ ครับ บ่ว่าจะเป๋นก๋านสวดมนต์ ก๋านทำวัตร หรือจะเป๋นในก๋านสวดอะหยังต่างๆ นานา เตวบุตรเตวดาเปิ้นมาร่วมอนุโมทนาบุญกับเฮา ถูกต้อง แต่เฮาบ่ฮู้บ่หัน เพราะเป๋นของละเอียด แต่เปิ้นชอบเสียงสวดมนต์ ถูกต้องครับ อย่างตี้บอกไปเจ้า คือใช้พุทธานุภาพกับ ใช่ เทวานุภาพ ใช่ครับ เข้าจ้วยเฮา เพราะว่าสิ่งเหล่านี้เนี่ย จะจ้วยจรรโลงจิตใจ๋ของเฮาเนี่ย จากหยาบ หื้อจะก๋ายเป๋นละเอียด จากละเอียดแล้วก็จะก๋ายเป๋นโอนอ่อน โอนไหว อ่อนโยน อ่อนหวาน อ่อนไหวตลอด เพราะฉะนั้นแล้วญาติโยมสาธุชนตังหลาย สิ่งไหนตี้ถือว่าเฮาทำแล้วเกิดมงคลเนาะ บ่ว่าจะเป๋นก๋านไหว้พระสวดมนต์ ก๋านนั่งเจริญภาวนา เดิน ทุกสิ่งทุกอย่าง เปิ้นฮ้องว่าทุกอิริยาบถ บ่ว่าจะเป๋นยืน เดิน นั่ง นอน ดื่ม ทำ พูด คิด จะกิ๋นจะหยังต่างๆ ใจ๊สติ แล้วก็หมั่นระลึกนึกเถิงว่า เออ บ่าเดี่ยวนี้เฮาไปตี้หั้นเน่อ เฮามีสติระลึกได้ เฮาอู้อันนี้อยู่เน่อ เฮามีสติระลึกได้ กิ๋นนี้ไปหั้น ทุกสิ่งทุกอย่างเนี่ย ต้านตังหลาย เพราะฉะนั้นแล้ว ฝากฝังไว้หื้อกับญาติโยมศรัทธาเนาะ ต้านสาธุชน บ่ว่าจะเป๋นป้อญิงมา บ่ว่าจะเป๋นป้อจาย จะเป๋นแม่ญิง อุบาสก อุบาสิกา ละเอกละอ่อน กู้ผู้กู้คน กู้สถานะ สามารถทำด้วยกั๋นหมดเนาะ ญาติโยมเนาะ แล้วก็แหมอย่างจะไปลืมว่า ลืมทำบุญ หลายท่านหลายคนมองข้ามในเรื่องของก๋านทำบุญเนาะ ก๋านทำบุญนี่ถือว่าเป๋นสิ่งตี้งดงามตี้สุด เป๋นประเพณีของบ้านเฮาเมืองเฮา หลายท่านหลายคนก็ เขาเจ้าไหว้พระสวดมนต์ สูตรโยโกห้อง นั่งสมาธิอยู่ในบ้านได้แล้ว บ่จ๋ำเป๋นจะต้องไปทำบุญตี้วัดตี้วาละก้า บ่ใจ้อั้น ญาติโยม ก๋านทำบุญเป๋นก๋านให้ทานอย่างนึ่งเนาะ เป๋นก๋านให้ทาน เป๋นก๋านแบ่งปั๋นเนาะ เป๋นก๋านหื้อสิ่งตี้ดีๆ งามๆ หื้อจากเฮาเนี่ย กะเกณฑ์เตรียมพร้อมสิ่งตี้มันดิบมันดีมันงาม เอามอบหื้อคนอื่น อันนี้ก็เป๋นก๋านหื้อตาน รวมไปเถิงว่าก๋านตานขันข้าว ตานสังฆทาน ใจ้ว่าไปซื้อหั้นซื้อนี่ตี้เปิ้นกิ๋นบ่ได้ ใจ๊บ่ได้ แล้วเอาไปมอบเอาไปตาน อย่างบ่าเดี่ยวเนี้ย ยุคโควิด หรือว่ายุคเชื้อโรคระบาดแพร่กระจาย เอาสิ่งตี้เปิ้นกิ๋นได้ เลี้ยงปากต๊องได้ ไปใจ๊ ไปจ่าย ไปขบ ไปเคี้ยว ไปกิ๋น เลี้ยงเนื้อ เลี้ยงไส้ เลี้ยงตั๋วไป บ่ เอาไข่ไปหื้อแหม เอาข้าวสารข้าวนึ่งไปหื้อแหม สตุ้งสตางค์ไปเพิ่มเติมเสริมหื้อแหม เปื้อไปใจ๊ไปจ่ายในวันตางหน้าแหมหลายวันหลายสัปดาห์หลายเดือนหลายปี๋ อันเนี้ยเป๋นสิ่งตี้จาวพุทธของเฮาควรตี้จะใส่ใจ๋หื้อพ่องเน่อ หลายท่านหลายคนมองข้ามก๋านหื้อตาน หลายท่านหลายคนมองข้ามก๋านทำบุญตักบาตร หลายท่านหลายคนมองข้ามก๋านทำความดี สิ่งต่างๆ เหล่านี้จะไปลืมญาติโยม บ่ดีลืม บ่ดีละ ก่อยๆ ทำไป ทำไป แล้วมีลูกก็บอกลูก มีหลานก็สอนหลานตวยนะครับเนาะ ฝากไว้เน่อญาติโยมเน่อ ก็ทั้งนี้ทั้งนั้นแหละ ครับ ญาติโยม ก๋านทำบุญ ก๋านเจริญสมาธิภาวนาต่างๆ นานา อย่างตี้บอก สามารถแค่เฮากึ๊ด จิตใจ๋เฮาสงบแล้ว ครับ เฮาก็ได้บุญได้กุศลแล้ว ศรัทธาญาติโยม เฮาอิริยาบถภายนอกนี่มันเป๋นแค่ของส่วนประกอบ ส่วนประกอบ เพียงแต่ว่าจิตใจ๋เฮาหื้อมั่นคง ครับ ก่อนเฮาตั้งใจ๋แล้วเนี่ย ยังมีอยู่เคสนึ่งตุ๊ปี้เก ครับ ฝรั่ง อากาศก็ฮ้อนๆ แล้วเปิ้นนั่งขับรถอยู่เนาะ ครับ ขับรถอยู่ก๋างตาง เปิ้นรถติดไฟแดง อากาศก็ฮ้อน รถก็ติด รถก็หนัก ฝรั่งคนนั้นมันจะได้ฮู้ก่อ มันเปิดกระจก มันเอากระจกลงมาเรียบร้อยเสร็จปุ๊บ ก็เดี๋ยวมันซ้ำมาอย่าง เป๋นว่ามันสวดธรรมจักร อ๋อ ในรถน่ะ ในรถ อ๋อ สวดเสียงดัง นั่งคนเดียว แล้วก็สวดคนเดียว ครับ นั่งสวดบทธรรมจักรอยู่ในรถ แล้วก็ผ่อสีหน้าเปิ้นอารมณ์ดี ครับ ขนาดคนอื่นนี่บีบแตรเป้มป้ามเป้มป้าม คืออากาศฮ้อน แล้วผู้คนก็ใค่หื้อไปเถิงจุดหมายโดยเร็ว แต่ว่ามันอย่างว่านั่นแหละ คืออากาศฮ้อน จิตใจ๋ก็ฮ้อน แต่ฝรั่งคนนี้มันข่มจิตใจ๋โดยก๋านสวดธรรมะ สวดบทธรรมจักร ศรัทธาญาติโยม ครับ กระจกห้องแอร์ก็บ่เปิดนะ เปิดกระจกแต่บ่เปิดแอร์ อยู่ในรถเนี่ย แล้วก็ท่องอยู่หั้น ไปฟังแล้ว เออ เป๋นตี้น่าเลื่อมใส เป๋นเรื่อง ผ่อแล้วหน้าต๋าเปิ้นยิ้มแย้มแจ่มใส เปิ้นก็สวดไปต๋ามจังหวะของเปิ้นนั่นน่ะ มีความสุขเนาะ มีความสุข ครับ เนี่ย ก็เอาพลิกวิกฤตหื้อเป๋นโอกาส ถึงบอกว่าก๋านตี้เฮาจะทำสมาธิ บ่ว่าจะอยู่ตี้ไหน จะเดินจะเหิน อย่างตุ๊ปี้เกเปิ้นว่านะ ครับ จะเตียวไปไหน จะทำงานอะหยัง จะซักผ้าก็ได้ ครับ นั่งซักผ้าก็ท่องไปดิ อิติปิโสภะคะวะ เนี่ย จิตใจ๋เฮามันสงบ บ่ต้องไปกึ๊ดวอกแวกอย่างตี้อื่น อย่างตี้ตุ๊ปี้อู้ไปต๋อนแรกว่า จิตใจ๋คนเฮาเนี่ย เวลาอยู่คนเดียวเนี่ย มันซนเหมือนลิง มันกระโดดไปหั้นกระโดดไปนี่ เดี๋ยววอกไปว่า เดี๋ยวกึ๊ดหั้นกึ๊ดนี่ สารพัดอย่างมันมารวมอยู่ในหัว ครับ ครับ ก่อนเฮาตั้งสมาธิ ตั้งจิตตั้งใจ๋ สวดมนต์ก็ได้ สวดบทธรรมจักรก็ได้ มันก็เพลินนั่งทำไป โอ้ กำเดียวเนี่ย เนี่ย ลองทำผ่อเต๊อะ ศรัทธาญาติโยม จิตใจ๋เฮาสงบ ครับ เฮาก็บ่สร้างเวรสร้างกรรมกับใผ ครับ ก่อนบ่าอั้นนะ โอ้ งอมซะ ไปแอ่วหาบ้านนั้นกำ เตียวไปกำเดียว มันไปกำเดียวนะ ก็มาสมโรงกั๋น คนสองคนเนี่ย เออ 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 นั่นกะอี้นั่นน่ะ เนี่ย มุ่ยปากใส่คนนั้นใส่คนนี้ ก๋ายเป๋นเรื่องยาวไป ปุ้น ครับ เกิ่งวันปุ้น เนี่ย สร้างบาปสร้างกรรมหื้อตั๋วเก่า ครับ ก่อนเฮาอยู่คนเดียว ระวังความกึ๊ดก็คือเฮาใจ๊กึ๊ดดี กึ๊ดดีโดยก๋านสวดมนต์ก็ได้ หรือทำอะหยังตี้เป๋นประโยชน์ ครับ แล้วก็กึ๊ดเถิงธรรมะ กึ๊ดเถิงกำอู้ครูบาอาจ๋ารย์ เนี่ย มันจิตใจ๋มันสงบ ครับ งานอะหยังกำเดียวก็ลุล่วงไปโดยดี ถูกต้องครับ ก็ฝากไว้เน่อ ญาติโยมตึงหมดตึงมวลนี้ อ้าว 5 นาทีสุดท้าย ท้ายตี้สุดของก๋านดำเนินรายก๋านวาทะธรรมกำยองนี้ ตึงหมดตึงมวลตั้งแต่ต้นจ๋นบัดเดี๋ยวเนี้ย แม่นว่าญาติโยมสาธุชนตั้งใจ๋ฟังก็ดี บ่ตั้งใจ๋ฟังก็ต๋าม อย่างน้อยก็อยากจะหื้อบางอย่าง บางกำนะ บางประโยค บางกำอู้กำจ๋า มันสอดแทรกเข้าไปในหัวอกหัวใจ๋ ในใบหูของญาติโยมหื้อพ่องเน่อ เจื้อเหลือเกินว่าญาติโยมหลายต่อหลายท่าน หลายต่อหลายคน ฟังแล้วจืนใจ๋ ฟังแล้วโมนอกโมนใจ๋เนาะ ฟังแล้วมีความสุข ฟังแล้วปลื้มปีติ เพราะเกิดจากก๋านตั้งใจ๋ สุดสูสัง ละพะเต ปัญญัง ก๋านตั้งใจ๋ฟังธรรมะดีๆ ย่อมจะเกิดภูมิผญาปัญญาในตี้สุด ญาติโยมสาธุชนตังหลาย อยู่ไหนก็ปฏิบัติธรรมได้ อยู่ไหนก็ทำดีได้ อยู่ไหนก็ต้องได้ดีเน่อ ถ้าเฮาทำดีได้แล้ว เฮาจะต้องได้ดี อย่างว่าเจ้า บารมีความดีไม่มีขาย ท่านอยากได้ ท่านก็ต้องทำเอาเอง สุขภาพดีมันก็ไม่มีขาย อยากได้ก็ต้องทำเอาเองเน่อ ญาติโยมเน่อ กู้สิ่งกู้อย่างเกิดขึ้นแล้วก็ดับไป แล้วก็จบหายไปโดยตั๋วของเฮาเอง เพราะฉะนั้นเฮาอยากจะหื้อมันดี เฮาก็กึ๊ดดี อู้ดี ทำดี ถ้าเฮาอยากจะหื้อมันเป๋นสิ่งตี้บ่ดี อันนั้นก็สุดแล้วแต่ ก็ไปด่าคนอื่นเต๊อะ ไปว่าหั้นว่านี่ ใส่ร้ายป้ายสี ทำสิ่งตี้บ่ดี สุดแท้แต่ญาติโยม แต่ในที่สุดแล้ว อยากจะฝาก และก็อยากจะขอบิณฑบาตหื้อญาติโยมได้ปฏิบัติดี ปฏิบัติชอบ ญาติโยมสาธุชนหลายต่อหลายท่าน หลายต่อหลายคน กลับตั๋วกลับใจ๋ กลับมาเป๋นคนดีของครอบครัว กลับมาเป๋นคนดีของสังคม เป๋นสามีตี้ดีของภรรยาและลูก เป๋นป้อตี้ดีของลูก แม่ญิงหลายท่านหลายคน เป๋นภรรยาตี้ดีของสามี เป๋นแม่ตี้ดีของลูกญิงลูกจาย นี่ขอสรรเสริญและอนุโมทนากับญาติโยม 2 นาทีต่อไปนี้ ก่อนตี้จะจบเวลาลงก็จะได้ปั๋นปอนอนุโมทนากับญาติโยม นิมนต์ตุ๊ปี้แดงนะครับเนาะ สุดท้ายนี้ก็ขออวยชัยอวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังสดับฮับฟังหรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคน จงมีความสุขก๋าย สุขใจ๋ สบายใจ๋ สบายก๋าย อยู่เย็นเป๋นสุขกั๋นจุผู้จุคน ขอเจริญพร จโย จยะวรวิถี ขอปั๋นปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมะกั๋นแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน ขอได้ป๊นจากตุ๊กข์ สุขสามประก๋าน อายุยืนนานเหมือนกั๋นโตหน้าเน่อ โอกาสหน้าฟ้าใหม่เสาร์หน้า ปะกั๋นฟังกั๋นแหมใหม่เน่อ วันนี้รายก๋านนาวาทธรรมกำยอง ดำเนินรายก๋านโดยอาตมาภาพ ตุ๊ปี้เค วัดสะปุงน้อย และตุ๊ปี้แดง วัดม่วงน้อย ขอเอารายก๋านจากศรัทธาญาติโยมผู้ใจ๋บุญท่านผู้ฟังตังหลายไปก่อน ขอ